Dickens. Charles Dickens is a well-known English novelist. While he was working as an office boy, he launched his writing career. His novels are Oliver Twist, Great Expectations, The Tale of Two Cities, and David Copperfield. His writings mostly focus on social issues and human ailments. He is Oliver Twist. Oliver Twist is an orphan. He was brought up by Parrish in a child workshop in Paris, where there is only play but no work till 7 years. I am Oliver Twist. I'm an orphan. I don't know work, but I know play. I don't have parents. I live in workshop one. Now, as he was 8 years, he was shifted to another workshop and he is supposed to face the board. Scene one. Let's watch. Do you have to meet the board? Oliver, where are you? Come here. Yes, sir. I am here. You fool. Do you know how to meet the board? Yes, sir. Come, follow me. Follow me? Where should I follow him? Yes, sir, I am coming. I am coming, sir. Hello, sir. Good morning. Nobody has arrived. What else can we do for this workshop? We should do something. Good for them. Yes, granted. What can we do more? These all are orphan children. We have to look after them. It's our duty. We can provide them good clothes and good entertainment. Along with entertainment, will you work also? Yes, it's a good idea. Yes, or else they will become lazy. Your Highness, Mr. Bumble wants to meet you, sir. Granted! Good morning, sir. Your Highness. Good morning. He is a new lad who came from Workshop 1. Workshop 1? Yes, sir. Oliver Twist? Aha! We will... Haha! We will wish you! Do you know? You have no parents and you are brought up by Parrish. What a son, sir! You foolish boy! Boy, listen to me. Do you know many orphans live here? Yes, sir. No, sir. Yes, sir. What a sir, you are no, sir. You foolish boy. You are also an orphan. I suppose. Yes, sir. No, sir. Yes, sir. You foolish! Do you know, we are your living gods. Mind it. Yes, sir. No, sir. Yes, sir. I hope you say your prayers every night. Yes, sir. You pray for the people who feed you and who take care of you. Be like a Christian. Mind it. Yes, sir. No, sir. Yes, sir.
Well, you have come here to be educated and taught a useful trade. Do it. I agree, sir. Mr. Bumble, take care of him. Mind him properly. Yes, sir. You do yes, sir, no, sir. I meant my word, sir. The board is closed. Yes, sir. He is your new friend, Oliver Twist. Take care of him. Be obedient. Mind it. Yes, sir. Are you Oliver? Yes, I am Oliver Twist. Today onwards, I am your new friend. We welcome you. Mr. Bumble!
Yes, sir. I want some more. I will give you some more. Take this. Don't beat me, sir. Don't beat me. Take this, sir. Please don't beat me, sir. Don't beat me. Yeah, let us take it in the boat. Yes, good idea. Come, follow me. Here is an urgent mate. Mr. Bumble wants to meet the boat. What does the urgent mean? Mr. Limkins is arriving. Mr. Bumble wants to meet us. Mr. Bumble? Yes. Let's wait. May I get in, sir? Yes, you can. I beg your pardon. That boy asked for some more. Asked for some more? Yes, sir. Who is that? Oliver Twist. That robot? Yes, sir. That is sir, no boy. Yes, sir. Did this boy ask for some more? Yes, sir, he asked for some more. Had he eaten the supper allotted? Yes, sir, he had eaten the supper allotted. The discussion is needed. According to the law of England, the child who stays in the orphanage asks for more should be hanged or punished. Out of the workshop. Wonderful idea. It's good. Then who will sell him and where? In the market square. Mr. Bumble will sell him. Yes, Mr. Bumble, you can only do this job. Yes, sir, I agree. The board is closed. Lalit, Rohit, Dimpu Sai, Balaji, P. Venkatesh. Lalit Sharma from Learning Tree. Music is given by Vignesh. Role play was coordinated by English Department, Dwarka Lakshmi Miss and Nayak Sir.
కొరకు చేరుకున్న అలాదీన్, కలీవర్, విజయకృష్ణుడు, బాలభీముడు, రాకుమారుడు, సుండ్రిల్లా, పైపర్ ఇలా అందరూ అక్కడ చేరుకున్నారు. అసలు వీరంతా కథల పుస్తకాల్లోని హీరో హీరోయిన్లు కదా. అసలు వీరంతా అక్కడ ఎందుకు ఉన్నారు, ఏం జరుగుతుందో చూద్దామా మరి. ఎవరైనా జీనీభూతంతో కలిసి నాకు పిండి రూపి పెడితే నేను గాలి వేసి పెడతాను.
అవ్వా, నువ్వు పిండిరుపం అంటున్నావు కదా, ఆ బేతాళ్ళు మా బుర్రలు రుబ్బుతున్నాడు, అదేదో ఆ బుర్ర బేతాలతో రుబ్బించుకో. బేతాల జారి జినీభూతంతో కలిసి పిండి రుబ్బు. ఇంతలో వినసం పైన సన్నాయి నాదం వినిపిస్తుంది. ఎక్కడా అని చూస్తే వెన్నెల కింద తారల మధ్యలో పైపర్ సంగీత సాధన చేస్తూ ఉంటాడు. అందరినీ చూడగానే లేచి నిలబడి వందనం చేస్తాడు. ఇదిగో నాకు ఒక ఆలోచన తట్టింది, ఈ పైపర్ని పిల్లల లోకానికి పంపిద్దాం. ఎందుకంటే పిల్లల్ని మాయం చేసే చరిత్ర ఎలాగో తనకి ఉంది కదా. అవునవును, పూర్వం హామ్ని నగరాన్ని పీడించిన ఎలుకల బారి నుండి ఆ నగరాన్ని రక్షించింది కూడా ఇదే కదా. అవును అవును, ఆ నగరం రాణి గారు తనకి ఇస్తానన్న బహుమానం ఇవ్వకపోతే తన మహిమ గల సన్నాయి నాయంతో పిల్లల్ని మాయంపేసే గనుడు, కాబట్టి పైపర్ ఈ పనికి సమర్థుడు. ఓ పైపర్ మహాశయ, మీరు ఈ మనిషిలో కనుక వెళ్ళి మన బాలమిట్లే మీరేమిటి కనుకోండి. నీవేమీ చింతించవద్దు పైపర్, నీ వెనక మేమందరం ఉన్నాం. నీకేదన్నా అవసరం వస్తే మేము వస్తాం, గుర్తుంచుకో. అవునవును పైపర్, నీకే సమస్య వచ్చినా మేము తక్షణం అక్కడే ఉంటాం, నువ్వు క్షేమంగా వెళ్ళి లాభంగా రా. దుకాణ షాప్లోని ఒక దొంతర్లో కూర్చోబెట్టి వెళతారు. ఆ పుస్తకాల షాపు దగ్గరకు పుస్తకాలు చూసేవారు, కొనేవారు, అడపాదడప ఒకటి రెండు పుస్తకాలు కొనేవారు, అమ్మేవారు అందరూ వస్తున్నారు. అక్కడకు ఒక చిన్న పాప తన తల్లి చెయ్యి పట్టుకొని అక్కడకు వస్తుంది. అమ్మా అమ్మా, అదిగో షాప్లో పుస్తకాలు బొమ్మలు చాలా ఉన్నాయి, చూద్దాం రా మమ్మీ. ఇప్పుడు కదలే తల్లి, తవా చూద్దాం రా వెళ్దాం. లేదమ్మా, ఇదిగో ఇప్పుడే క్షణంలో వచ్చేస్తా, నువ్వు ఇక్కడే ఉండు. అబ్బా ఈ పుస్తకం ఎంత బాగుందో. ఆహా ఎంత అదృష్టవంతుణ్ణి, రాగానే నన్నే కోరుకుంది పాప. ఈ పుస్తకంలోని ఇతని కోట భలేగా ఉంది, ఈ ఎర్రగా ఉన్న పూలు చాలా బాగున్నాయి, ఈ సన్నాయి ఏమిటి ఇలా ఉంది. చిట్టి ఇలారా, నువ్వే రా మమ్మీ. ఏంటి తల్లి రమ్మంటుంటే. అమ్మా ఈ పుస్తకం చూడు చాలా బాగుంది, నేను తీసుకుంటానమ్మా. ఏది చూడని, ఈ కథ పుస్తకమా, ఈ కథ నాకు వచ్చలే, మళ్ళీ చెప్తా రా వెళ్దాం. లేదమ్మా నువ్వు ఎప్పుడు ఇలా అంటే కానీ కథ చెప్పవేం చెప్పు, నాకు ఈ పుస్తకమే కావాలి. నీకు క్లాస్ పుస్తకాలు చదవటానికి టైం లేదు, మళ్ళీ కథ పుస్తకాలు. అమ్మా ప్లీజ్ అమ్మ, నాకు పుస్తకం కావాలి అమ్మ ప్లీజ్. అయ్యో పాప వెళ్ళిపోతుంది ఇప్పుడు ఎలా. ఆ తనకు కొన్న క్లాస్ పుస్తకాలు ఉన్నాయిగా, దానిలో తూది దాకు. అమ్మగారు అమ్మగారు, ఈ సైడ్ పిన్నులు కొనండి అమ్మగారు, నాలుగు పిన్నులు 5 రూపాయలు. అమ్మ తీసుకోమ్మా, ఒక 4 పిన్నులు తీసుకో అమ్మా. వద్దమ్మా ఇంట్లో గంపెడున్న, అవన్నీ ఏం చేసుకోవాలి, రావి చిట్టి ఒక 4 తీసుకో అమ్మా. పిల్లమ్మా వెళ్ళు. అమ్మగారు అమ్మగారు, ఈ రబ్బర్ బ్యాండ్లు కొనండి అమ్మగారు, జత 10 రూపాయలు, 12 రూపాయలే. రంగురంగుల రబ్బర్ బ్యాండ్లు తీసుకోండి అమ్మగారు. అమ్మా తీసుకోమ్మా, ఎన్ని రంగులు ఉన్నాయో చూడు, ఎంత బాగున్నాయో. ఒక 4 వద్దమ్మా, దీనికంటే మొన్నగా కొన్ని అమ్మా తీసుకోమ్మా, ఒక 4 తీసుకోమ్మా. అమ్మగారు అమ్మగారు, తాజా కొత్తిమీర అండి, కట్ట 10 రూపాయలే, తీసుకోండి. అమ్మా తీసుకోమ్మా, నాకు ఇంట్లో కొత్తిమీర పచ్చడి చేసి పెడదు కానీ తీసుకోమ్మా. వద్దమ్మా మొన్నగా తీసుకుని. అమ్మగారు అమ్మగారు, నిమ్మకాయలండి, తాజా నిమ్మకాయలండి, మంచి పులుకున్న నిమ్మకాయలండి, రసం నిండుగా ఉందండి అమ్మగారు, తీసుకోండి. 2 రూపాయలకి 2 నిమ్మకాయలు అండి, తీసుకోండి అమ్మగారు. అమ్మ తీసుకోమా, నాకు ఎండాలటప్పుడు కనీసం నిమ్మకాయ రసం అన్నా చేసి పెడుతూ ఇవన్నా తీసుకోమా. వద్దమ్మా దీనికంటే పెద్దవే తీసుకోండి. వెదస్ అంతే వద్దురా ముర్రు అంటే వెంట పెడతానే ఉంటారు. అమ్మ తీసుకోమా ప్లీజ్ అమ్మా, అమ్మ తీసుకో. అయ్యో అవి అమ్మటం వాళ్ళకి ఎంత అవసరమో, అయ్యో ఒకవేళ అమ్ముడు పోకపోతే అయినా ఏం కష్టం పడతారో ఏంటో.
అయినా చదువుకోవాల్సిన వయసులో ఈ కాయ కష్టం ఏమిటో పాపం పసిపిల్లలు. అయ్యో నా సంచి మర్చిపోయానే. ఇంతలో ఒక ఆటో ఎక్కి కూర్చుంటారు చిట్టితో సహా వాళ్ళ అమ్మ. దారిలో అన్ని పిల్లలకు సంబంధించిన షాపులే, పుస్తకాలు, బట్టలు, తినే తినుబండారాలు, మొత్తం మా వీధి బండి ఉంది. పాప ఆశగా చూస్తుంది. పైపర్ ఆసక్తిగా చూస్తున్నాడు పుస్తకాల్లో నుండి. ఆటో రైల్వే స్టేషన్ దగ్గర ఆగింది. అక్కడ చిట్టి వాళ్ళ బంధువులు ఉన్నారు. వాళ్ళని తీసుకొని ఇంటికి వచ్చారు. అప్పటి వరకు జైల్లో ఉన్నట్టుగా ఉన్న చిట్టి వాళ్ళ బంధువుల పిల్లలతో ఆడుతున్నట్లుగా, పాడుతున్నట్లుగా కలల లోకంలో కలలు కంటూ ఉంటుంది. ఇల్లు కట్టుదాం, బొమ్మలాటలాడుదాం, వాళ్ళంతా చుట్టూ చేరి భలే బాగా పాడుదాం, బొమ్మరిల్లు కట్టుదాం. తెచ్చి తోరణాలు కట్టుదాం, మామిడాకులన్నీ తెచ్చి తోరణాలు కట్టుదాం, పూలు ఏరి కోరి తెచ్చి మాలలెన్ను పూచుదాం, పూలు ఏరి కోరి తెచ్చి మాలలెన్ను పూచుదాం, బొమ్మనిల్లు కట్టుదాం, బొమ్మలాటలాడుదాం, బాలదంతా చుట్టూ చేరి భలే బాగా పాడుదాం, బొమ్మనిల్లు కట్టుదాం. తెల్ల దుస్తులేయుదాం, మల్లె పూల రంగు వంటి తెల్ల దుస్తులేయుదాం, మంచి మనసు తోడ మనం వెలుగుదాం వెలుగుదాం, మంచి మనసు తోడ మనం వెలుగుదాం వెలుగుదాం, బొమ్మరిల్లు కట్టుదాం, బొమ్మలాటలాడుదాం, బాలలంతా చుట్టూ చేరి భలే బాగా పాడుదాం, బొమ్మరిల్లు కట్టుదాం.